បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណសូមរីករាយក្នុងបងប្អូនពីអរជាពិធីសួរលោកអ្នកនាងដែលកំពុងស្ដាប់ព័ត៌មានរបស់វិទ្យុជាទីមេត្រីមេតិការព័ត៌មានសម្រាប់ថ្ងៃសុក្រទី6ខែតុលាឆ្នាំ2017នេះរួមមានក្រសួងមហាផ្ទៃបកគលសិទ្ធឲ្យមេធាវីប្តឹងរំលាយគណៈបកប្រឆាំងអ្នកឃ្លាំមើលថាបើរំលាយគណៈបកប្រឆាំងនឹងប៉ះពាល់ដល់ស្ថាប័នធំធំយ៉ាងតិចចំនួន3រួមទាំងព័ត៌មានមួយចំនួនទៀតនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់បលំដាប់តទៅនេះខ្ញុំបាទញឹមសុខនសូមជូនព័ត៌មានពិសាតុលាការខេត្តរតនគិរីសម្រាប់ចោតប្រកាន់អ្នកកសែតអតីតអ្នកកសែត The Cambodia Daily 2រូបតាមបណ្ដឹងរបស់អាជ្ញាធរដើម្បីបន្តនីតិវិធីដោយថាពួកគេទាំងពីរនាក់នោះបានញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋតាមក្រមព្រំពាន់មេធាវីការពារជនជាប់ចោតចាត់ទុកការចោតប្រកាន់នេះថាគ្មានមូលដ្ឋានសម្អាងអ្វីតទៅសោះគណៈអ្នកជំនាញផ្នែកសារព័ត៌មានបង្ហាញការបារម្ភនិងការសោកស្ដាយចំពោះចំណាត់ការនេះរីឯការបន្ថែមដោយលោកហ៊ុនសេរីវត្តព្រះរាជអាជ្ញានៃសាលាដំបងខេត្តរតនគិរីសម្រាប់ចោតប្រកាន់អតីតអ្នកកសែត Cambodia Daily 2នាក់ពីបទញុះញង់ករណីពួកគេចោទសម្ភាសអ្នកភូមិនិងរាយការណ៍ពីរឿងបោះឆ្នោតកាលពី5ខែមុនកាលពីខែឧសភាអតីតអ្នកកសែត Cambodia Daily 2រូបគឺលោក Somber Peter និងលោកអូនភៀមបានចោទសម្ភាសពលរដ្ឋនៅក្នុងឃុំប៉ាតេក្នុងស្រុកអូយ៉ាដាវខេត្តរតនគិរីពីការបោះឆ្នោតក្រុមប្រឹក្សាឃុំក្នុងពេលនោះដែរពួកគេត្រូវបានអាជ្ញាធរឃាត់ខ្លួននិងបញ្ជូនទៅតុលាការខេត្តរតនគិរីមួយរយៈពេលខ្លីតាមបណ្ដឹងរបស់មេឃុំរូបនោះប៉ុន្តែពួកគេត្រូវដោះលែងមកវិញព្រះរាជអាជ្ញានៃសាលាដំបងខេត្តរតនគិរីលោកជាពេជ្រប្រាប់ VOD ថាលោកបានសម្រេចចោទប្រកាន់អ្នកកសែតទាំងពីរអ្នកនោះហើយដោយបង្វែរសំណួរនេះទៅកាន់ចៅក្រមស៊ើបសួរវិញមិនដល់រឿងនៃចៅក្រមស៊ើបសួរបាទបាទខ្ញុំជំនះចោទហើយប៉ុន្តែចង់ដឹងបោះអីសួរខាងនោះទៅបាទមេធាវីការពារក្តីអនុកសាទាំងពីរអ្នកលោកសេចសុភ័ណ្ឌមានប្រសាសន៍ថាព្រះរាជអាជ្ញាបានសម្រេចចោទប្រកាន់កូនក្តីលោកពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋតាមមាត្រា494និង495នៃក្រមព្រហ្មទណ្ឌតាំងពីថ្ងៃទី28ខែសីហាដោយមិនបានជូនដំណឹងមកកាន់មេធាវីនោះទេលោកយល់ថាការចោទប្រកាន់កូនក្តីលោកនេះគឺធ្វើឡើងដោយគ្មានមូលដ្ឋានគាត់គ្រាន់តែជាអ្នកកសែតទៅសម្ភាសដើម្បីបានព័ត៌មានយើងមកចុះផ្សាយតាមគោលបំណងរបស់គាត់ហ្នឹងយើងមកចុះផ្សាយគឺគាត់អត់មានគោលបំណងមានចេតនាណាទៅប្រព្រឹត្តបទល្មើសអីទេគាត់អត់មានចង់ឲ្យញុះញង់ប្រព្រឹត្តបទល្មើសនៅទៅញុះញង់ពីណាទៀតណាគាត់ទៅសួរសំណួរដើម្បីយកព័ត៌មានមកចុះផ្សាយនៅក្នុងកសែតរបស់គាត់អញ្ចឹងតាមអ្វីដែលខ្ញុំដឹងនោះខ្ញុំសន្និដ្ឋានថាវាអត់មានបទល្មើសទេអញ្ចឹងជំនាន់នោះខ្ញុំក៏ក្នុងនាមការពារអ្នកការពារសិទ្ធិគាត់នឹងក៏សូមឲ្យតុលាការតម្កល់ដែរប៉ុន្តែដឹងមិនបានតុលាការក៏សម្រេចចោទអ្នកនាំពាក្យតុលាការខេត្តរតនគិរីលោកកៅពិសុទ្ធមានប្រសាសន៍ថាសំណុំរឿងនេះកំពុងស្ថិតនៅក្នុងដៃរបស់ចៅក្រមស៊ើបសួរហើយលោកមិនទាន់បញ្ជាក់បានទេថានឹងមានចំណាត់ការយ៉ាងណាលើអ្នកកសែតទាំងពីរអ្នកនោះអតីតអ្នកកសែត Cambodia Daily លោកអូនភៀវបានដឹងថាលោកមិនបានដឹងពីការសម្រេចចោទប្រកាន់របស់តុលាការនៅឡើយទេប៉ុន្តែលោកថាប្រសិនជាតុលាការសម្រេចបែបនេះមែននោះវាជារឿងអយុត្តិធម៌មួយសម្រាប់រូបលោកខ្ញុំអត់ទាន់បានឃើញអតីតការចោទនោះផងបាទហើយយើងចេះនិយាយពីមកជាមួយខ្ញុំពីមើលខ្ញុំទៅទៅមេធាវីខ្ញុំមើលមិនក៏អត់មានឃើញប្រាប់ខ្ញុំអញ្ចឹងលោកអូនភៀវថាលោកនឹងពិភាក្សាជាមួយនឹងមេធាវីបន្តទៀតជុំវិញការចោទប្រកាន់នេះនាយកវិទ្យាស្ថានកម្ពុជាសម្រាប់ការសិក្សាផ្នែកសារព័ត៌មានលោកមឿនឈិនរិទ្ធសោកស្ដាយចំពោះចំណាត់ការរបស់តុលាការនេះដោយថាអាជ្ញាធរគួរណាស់តែស្ដាប់ការបកស្រាយពីអ្នកសារព័ត៌មានឬក៏ស្នើសុំឲ្យពួកគេកែតម្រូវព័ត៌មានជាជាងប្រើវិធានការផ្លូវច្បាប់នេះលោកបានថែមថាការប្រើប្រាស់ប្រព័ន្ធតុលាការដើម្បីប្តឹងប្រឆាំងទៅនឹងអ្នកកសែតនេះវាអាចជាឥទ្ធិពលទៅដល់អ្នកសារព័ត៌មានផ្សេងទៀតនៅក្នុងការយកព័ត៌មានផងដែរជាពិសេសនៅមុនការបោះឆ្នោតឆ្នាំ2018ខាងមុខតែតែអ្វីដែលជាឥទ្ធិពលជាវិជ្ជមានខ្លាំងនោះគឺថាអាចធ្វើឲ្យមន្ត្រីឬក៏ស្ថាប័នរដ្ឋទៀតយកគំរូតាមដោយយកវិធីដោះស្រាយវិវាទដោយតាមរយៈការប្តឹងអ្នកសារព័ត៌មានទៅតុលាការបែបនេះបាទ
อาตัยตะเนกษัตริย์แคนเบเดียเดลีแตงปีเตอร์บานอาญาโทควอดคลุนตามบันดังระบบเมคุมปะประชังมาเนะชมูยูโรมังโดยประดังทาปุเกบานเจ้าจีสำนวนเหมือนสำร่มนั่งบ่มเปลี่ยนฉบับระบบคณะกรรมการจีริบจำกาบอชนาวขย่มฮอนสไรวอร์ดวิโอดีพนมเป็น กระทรวงมหาดไทยในประเทศไทยสกนี้บ้านสมรัยดาเปียบันดังดามใบสมรุมลีคณะปะประช่างตามเปียบันดังระบบคณะปะอยู่ใบจำนวนปีในกลายรัฐบาลโลกเป็นจำร้องรีการบันเทมกระทรวงมหาดไทยในประเทศไทยสกนี้บ้านสมรัยดาเปียบันดังดามใบสมรุมลีคณะปะประช่างดอทอมในกัมพูชีได้การประดังนี้หากทัวร์ล่างตามบันดังระบบคณะปะจำนวนปีได้ขมิ้นอาสนะในขนมรสเพียตอลตาซอในขนมเปียบันดังโจทย์ทั้งนี้ประมวยขายตอลลาร์ชนะปีปอนดับประจำปีนี้กระทรวงมหาดไทยบ้านสมรัยดาเปียบันดังเตยสถาบันตลาการกัมพ
ដែលមានអាសនៈនៅក្នុងរដ្ឋសភាគឺគណៈបកហ៊ុនស៊ីនផេចរបស់សម្ដេចក្រុងព្រះនិងគណៈបកធ្វើបង្កើតថ្មីឈ្មោះគណៈបកយុវជនកម្ពុជារបស់លោកពេជ្រស្រស់ ในขนมเปียบันดังระดายนุกรอซูมหาปไตบานโยงเตลเลอร์พอตางวิดีโอคลิปจำนวนใบนึ่งพอตางมวยจำนวนเตี้ยนได้กระซูงเจ้าท้าโปรดเทียนกระดาปะสังครูเชียนโลกกำสอกฮาบานคบคัดจิมวยบอร์เต้นึ่งจำรวยอย่างมีนจรณาปะเดวอดปอโปรดช่างรัฐบาลหาได้เจ้าท้าบานเจ้ากราวเปียสร้างนโยบายกาพลัดโดยชีวิตจำมีนดามใบบัมพอบัมพอลเอาไปชีพรอดสอบเพิ่มรัฐบาลปัจจุบัน แนนอมเปียกระซูมหาปไตโลคิวสเพะทาสมบัญชลายสำนัวเปียปอนนังเปียบันดังได้คณะปะจำนวนปีปดังเตยกระซูมหาปไตดาวโลกท้าตกออยเมทวีเบาะสลายจำนัวเมทวีดำนางดานัดมาเนะระบอกระซูมหาปไตคือโลกีเตยออยเนะซาปอนเมียนดังท้ากระซูมหาปไตบานสลายชริวนังบานประโมพอตั้งจำนวนมาเพย์มวยจำนวนดาวเจ้าท้าคณะปะสังครูเชียนบานบัมเปียนเมตราประมวยสมัยปีนังเมตราประมปีในฉบับคณะปะนโยบายได้เติบ เติร์บานทวีสัตนกรรมเฉลิมศรีปีนังได้โรงการีกุลยาคลังนู่โลกีใจเจ้าท้าคณะปะมวยนี้ถัดกรองการบัญชีรบบอรัฐบาลบอร์เต้ดาวท่าคณะปะมวยนี้บานยุ่งยงนังได้ทวีปะพอลดอซ้อมใจสักระบอบประเทศตีประบายคือความโตหรือเรียบจอมแผนการคุกคัดเฉียวมวยรอลบกกลได้ทวีสกรรมอภิเษกน้องโกลบ่มนองประชังนังพอลประโยชน์ระบบบริจีนอาจจะกัมพูชี วิโอดีมันอายเจตโตในนองเปียกนับปะสังครูเชียนโลกสนชัยบานเตรีไอมันตรีพนัยฉบับในองค์การคอนเฟรลโลกยืนสุธีรามีประสาททาบาสันกระซูมหาปไตดะเปียบันดังเตยตามการสนาระบอกนับปะนโยบายนู่โลกทาวีจิกาโคชโกงดาวทาตามฉบับคือกระซูมหาปไตเตยไปไอเตลเลชันเตะนังสมาระไรระบอกครุ่นได้โชเลโกกาไอกรีกนังอับชีครัดขนงเนียมชีสถาบันระบอกร้อน โลกมีประสาทบันทายท้ารถทาพิบาลก็โดยจีกระซูมหาปไตเตยบังกอเลกนักงีสรุลหนึ่งประสาทสไรเพียบดอกรุกนับปะนโยบายได้จ้องประคุณประเจนคเนียเตยดึกนอมรถทาพิบาล โลกท้าบาสถานการณ์นโยบายในใต้บรรทออตานตังคลังในมวลการบอชนาโนโลกท้าสหกรมเชียร์นังอันตรายเชียร์นังปีบาสตุโยกและจะพอบอชนาโนในสังเคราะห์กระทรวงมหาดไทยมุ่ยกดคือสถาบันรัฐแต่เมียนใต้สถาบันรัฐที่ได้อาจประดังตือตือตุลาการกบูดำใบดำลีคณะปะนโยบายนามวยพอในการประดังระบบสถาบันรัฐคือกระทรวงมหาดไทยนู้นเหมือนแม่นไปจะลือประดังระบบชีวรัฐหรือก็ประดังระบบคณะปะนโยบายนามวยหรือก็รูป วันบุกลามุ่ยที่ยกอันนั้นตัวชี้มูลเหตุดำไปดับปิดประดังประต่อตัวตลาดการกับผู้ดำไปอเมริกาปั่นอยู่ภายในมุ่ยที่บัดบังสำเร็จความโตรปีสะสมมันตรายดำมีอัติปุลทมทมมุ่ยจำนวนตัวชี้สารวัตรใหญ่หนึ่งสัพพิบรมหรือก็รัฐบาลหรือกองตบบอลในเชดามไม่จะทันชี้ดังอันตรายชี้เมื่อเคยท่ากันนับปะประชังหนึ่งองค์การสังคม มาจะทานเชียงอันตรายเชียงเมื่อเคยท่ากันนับปะประชังหนึ่งองค์การสังคมสิวลหากกงปงตัวโรงการกลุ่มนี้กลุ่มไฮเชียบันทอบันทอมปีสำนักรัฐบาลสับทั้งไงกะระในนี้ผู้เกตตัวท่าอัญญาโทกัมพูชีกู้บรรทุกบรรทอยกำได้ในโยบายในมณฑลกาบอชนาทหนึ่งสนาอิดอเลงลูกกำสคาเชียบันต้นดามใบเทนีลมโฮไปชี้เถิดปไตในกัมพูชีขยมไปจำร้อง
VOD Phnom Penh. លោកនាយកសភាទីមិត្តរីមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខាត្រូវបានសមត្ថកិច្ចចាប់ខ្លួននិងឃុំខ្លួនជាង1ខែតាមបញ្ជីរបស់លោកនិរន្តរីហ៊ុនសែនដោយចោទថាក្បត់ជាតិនៅថ្ងៃនេះក្រុមមេធាវីក្រសួងមហាផ្ទៃបានដាក់ពាក្យបណ្ដឹងទៅតុលាការជាន់ខ្ពស់ដោយទាមទារឲ្យរំលាយគណៈបកសង្គ្រោះជាតិដោយថាមេដឹកនាំនេះប្រព្រឹត្តខុសច្បាប់ស្ដីពីគណៈបកនយោបាយក៏ប៉ុន្តែអ្នកច្បាប់និងអ្នកខ្លាំមើលកិច្ចការប
ปีบานปอดเมียนเยอะมาจบสายรีการบันทายโดยลูกนาบสุพีบ กรมเนจบับหนึ่งเนี่ยคลอมือกิจการบอชนาทเลือกหลังประหะประหัยคณิธาบ้าตลาการจอนปูรวมเลขกระนาปะประชังหนึ่งถ้วยปะปอดอสถาบันทมทมจำนวนใบรวมเหมียนรับสเพียก็จบบอหนึ่งสถาบันคมสังกัดการเลือกหลังนี้ถ้วยหลังมันต่อปีกรมเมทวีกระทรวงมหาดไทยบันประดังเตยตลาการกัมพูลเนื้อไงที่ประมวยไข่ตลานี้โดยเตรียมตีอ้อยรวมเลขกระนาปะสังกูจีดแปะปอนสนน้องเรืองโลกัมสักฮาเมทวีห้องกัมสวนบ้านปัญญูตามดิเตวิธีฉบับทากรมเมทวี กระทรวงมหาดไทยบ้านประดังตลาดการกัมพูลดังใบสนาสมรุมเลขคณะปะสังกูจิตนุเพื่อเขาในเตวิธีฉบับโดยท่าสำนองเรืองโลกัมสักขากัมพงสถัดขนองดำนาการเสบซัวเมทวีรูปนุบ้านปัญญูติดท่าเบอร์ตลาการกัมพูลปัจจัยสมรัฐรุมเลขคณะปะประชังตามการจองบานระบบกระทรวงมหาดไทยเมนุลูกท่านังเทวีปะปอดอสถาบันทมทมใบให้สมาชิกรัฐสภีสมาชิก กรมประชาคมสังกัดมุ่งจำนวนมอบปีกนาปะประชังได้กำปองบำราการเลียขนมสถาบันแต่งนุก็เติร์กบรรจับปีตู้ในตีได้มันถึงประสมาชิกประสิทธิสมาชิกสเพียหรือก็สมาชิกแคดคันสรกสังกัดได้เช่นเนี่ยได้เชี่ยมนุษย์หรือว่าป้าคือเราแต่บัดบองแบบไหนบัดบองนัดอย่างสร้างคือสมัครใส่มาหน่อยให้มันถึงปนังไงปะปอดอลชันเสียปะปอดอลไม่ใช่คือมอบชีพรอดรอดเลียนเนี่ยได้ดัน ความโกรธมันคือตัวสมองนายกประธานองค์การในฝ่ายลูกซ้ำคนที่มีบ้านบินประสาทประหะประหัยนังลูกไม่ทวีห้องกลมส่วนใดปนใต้ลูกทาดำนักการนี้แปรมหักซัดเมนตุนในตีสำคัญขนมกาทีนีไอกระเพียบเจี๊ยดกะอะไรนี้ลูกทาไปอองเต้ก็หาเนี่ยนโยบายจิเจคเนียดำใบถือเอาสถานการณ์นโยบายในกัมพูชีมีนเพียบรอประสาหลังเวงเติบถือเอาไอกาบอชนาวชนะปีปอนด์นับประบายมีนกาประตูสกอร์ปีสหกุมอันตรายเจี๊ยด ที่สร้างเสร็จแต่อาจจะสร้างบ้านยังมือใส่วิธีในการจะเสียสายนี้จบปัดพอสัมผัสเรียนนั้นจะจำเกิดเจอบอกลายสมรงค์เนี่ยสอบอาจารย์นั้นจะโจมเทียนนั้นมันมุ่ยที่สร้างที่ตีเตรียมหาสัตว์ประดาตัวทำแต่หายเจริญถึงออกเนี่ยเสียฟอนน้องเมาไม่สมองหมวกนี่เราดมล็อกลายเดินไปเจอเพียงรูปนามมุ่ยก็น่าบ้าประดาตัวทำแต่ก็สอบได้ไอเสียนดมบานอะไรสามเสียนอยู่หายอะไรหลายกับหลายเลย สำนักเรืองโลกัมสักขาเติร์กบานคณะปะนโยบายจำนวนปีได้ขมิ้นอาสนะขนงรสเพียคือคณะปะฟุ้นสิงเป็ดระบาดสำหรับกรมเปรียะนั่งคณะปะเติร์กบังการทำไมมวยชั่วคณะปะยุบจนกัมพูชีระบาดลงไปสระบานประดังเติร์กกระทรวงมหาดไทย ดามใบสมรมเลขคณะปะประชังนูบรรทบบอกเนตไงนี้กรมเมทวีกระทรวงมหาดไทยก็บ้านดับปีบันดังประดังเตยตุลาการกัมพูลดามใบสมรมเลขคณะปะสังกูจีดพองได้สารบอกเว้นเนจบับหนึ่งแนคลอมือกิจการบัชนาทบ้านอาอังประหะประหัยคณิธาบ้ารมลีปะประชังหนึ่งถ้วยปะปอดอสถาบันทมทมใบให้มันตรีคณะปะประชังถึงอ๋อก็ไตรชบปีตุนตีเนปินุปุกิธาหนึ่งถ้วยเอาละที่ประจีทบไตในกัมพูชีดาท้อย ไกรปตุยปีรัฐธรรมนูญกู้รมหลักฐานก้าบชนาทนาจีดก้าปิชนำปีปอนอับใบคณะปะประชังตะตัวบานห้าสปรัมอาสนะคณะปะประชิดจนกัมพูชีตะตัวบานฮอกสปรัมใบอาสนะห้อยกรายมกก้าบชนาทเชื่อหรือกรมปรึกษาคุ้มสังกัดอนัตติบุญนี้คณะปะประชิดจนกัมพูชีได้ทรอบกรุบกรองเมฆคมสังกัดจำนวนมวยปอนปั้มรอยเก้าสปีก้าปิชนำปีปอนอับปีนุบ้านถอยจ่อมวยปอนมรอยห้าสปรัมใบเวงในชนะปีปอนนับปรัมปีนี้ปูคือบาน เจ็ดปรามรอยไม่คมใจสังกัดจมไล่ปะประชังได้ทรอบกรุบกรองสายสับไม่คมใจสังกัดในชั้นปีปอนอปีบ้านการลางดอลบุญรอยแปดสับปรามปีคมสังกัดในขนงชั้นปีปอนนับปรามปีนี้คณะกณะปะจำนวนดับเซิงเตี้ยร่วมเตียงคณะปะยุวชนกัมพูชีพองนุเหมือนบ้านจวบซ่อมใบแต่สมาชิกกรมปรึกษาคมใจสังกัด การณ์ในนี้เนี่ยฉบับอ่างท้าบ้ารมลีป้าประชังหนึ่งถ้วยปะปอดอสนาเต็งดุระบกคณะปะสังกูจีดขยมนาบสุเพียบวิโอดีพนมเปิง
บาลอนิสลาบจิตติมิตรัยมิตรัยจวนขบวนรบกนาปาประช่างอาอังทาดำนางรีเชียงเปียกันดาลได้มันต้อนกิจเตอร์กลายปฏิเนื่องปิจารณาโจบจุมสพีในสัปดาห์คราวอีบัตุใบจิตฐานการอยู่ใบหนึ่งปีนี้กงปงแต่ฮอตลางกำนายกระดอยอักกะลิขาดิการทานรัฐสพีบานจูนำนังท้าในทั้งไงประหัวตีดับปีขายตัวละสพีหนึ่งบางสมัยไปจุมปีพีซาตะลือสกดายเปลี่ยนฉบับปีซาตนากรรมมิตราฉบับมวยจำนวนดังบังหายระบายก๊าซในปีสกรรมอภิปร บรอดสพีจนหลอดสมัยไปจุ่มรอดสพีเลือกตีประไว้หนึ่งตีประบุนในติการตีประมีก็ลองเตอร์กระนาปาประช่างคลอดฟือไปอีกกามันโจไปจุ่มสพีแต่ตั้นตั้นหนึ่งกาสนาสมทวีสาธนกรรมฉบับกระนาปันอยู่บ้ายดอจมรงจมระได้สนาล้างดาวโลกนิรันตรายหุ่นเซนนั่งฟือไปอีกกามันโจร่วมประจุ่มจิมวยหนึ่งดำนางรีกระนาปะการนำนัดแต่บางพลอยอัยตะลากาบนตอนในตีวิธีคุ้มคลุ้นประเทียนกระนาปาระบอกลุ้นคือโลกกรรมสคาเตียงเมียนอภัย กบฏได้ไปเทียนกรมในดำนางรีระบอบคณะปาประช่างลูกสนใช้เอาวีรีดังในทั้งไงดีท่าบ่าเกิดประชุมกรมในดำนางรีระบอบโลกในดาวมสบราคร้อยเมียนวัยปลายพลุตีลูกท่าคณะปาประช่างนั่งโจประชุมสภีตุลาเรียเอานาฬิกาได้ในเดือนเดือนอาจีสามสัญญาในกรมเกษตรในเมียนกาเจนเตอร์ที่ลงการเงินจะพลุ่นได้มาสนใจจะไปยังงานกระดอยยืมเลยเมียนนาฬิกาได้ไปเจอเรื่องประชุมบ้านในปีพิณิยุบายลูกไอ้สวรรณราลึกลางท่าคณะปาประช่างกู้ตะโยกปัญหานโยบายได้กบฏตะจุมรงจุมราปัจจุบันเติร์จเจ๊
ជំរុញឲ្យស្ថានភាពនយោបាយត្រឡប់មកស្ថានភាពដើមវិញសមកយល់ស្ថានភាពការតាំងតាំងធ្វើមានការលើករិះគន់ពីប្រទេសអន្តរជាតិអំពីការបោះឆ្នោតឬក៏ប្រទេសជាតិនេះគឺអនុការពិបាកក្នុងការគ្រប់គ្រងជំនឿសេដ្ឋកិច្ចឯកជនបានថានឹងយកមកជាបញ្ហាចម្បងនៅក្នុងរបៀបដែលអាចជួយ អ្នកវិភាគនយោបាយជើងចាស់លោកបណ្ឌិតឡាវបង្ហៃធ្លាប់អះអាងថារបបនោះបានយកប្រព័ន្ធតុលាការធ្វើជាឧបករណ៍នយោបាយសម្រាប់កំទេចដៃគូប្រកួតលោកឡាវបង្ហៃផ្ដល់អនុសាសន៍ថាដើម្បីជំរុញយន្តការប្រជាធិបតេយ្យនៅកម្ពុជាលោកថាគេត្រូវធ្វើកំណែទម្រង់ប្រព័ន្ធយុតិធម៌ដ៏ពិតប្រាកដមួយ បាទលោកនេះសាជាទីមិត្តរីដំណាងរាជគណៈប្រជាឆាងអះអាងថានៅថ្ងៃច័ន្ទសប្តាហ៍ក្រោយពួកគេនឹងទៅសួរសុខទុក្ខមេដឹកនាំរបស់ខ្លួននៅពន្ធនាគារត្រពាំងប្លង់ខេត្តត្បូងឃ្មុំដោយពេលមុនមុនមិនដែរដើម្បីថ្លែងសារចំទាស់ទៅនឹងនីតិវិធីឃុំខ្លួនដែលថារំលោភរដ្ឋធម្មនុញ្ញប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកឹមសខាត្រូវបានតុលាការបង្គាប់ឲ្យឃុំខ្លួនបណ្ដោះអាសន្ននៅពន្ធនាគារត្រពាំងប្លង់ខេត្តត្បូងឃ្មុំ
ដែលបានឲ្យវីរីដឹងនៅថ្ងៃនេះថាក្រុមអ្នកតំណាងរាជបពប្រឆាំងនឹងទៅសួរសុខទុក្ខលោកកឹមសុខាដោយពេលមុនបុណ្ដែលោកថាបើទោះបីជាតុលាការមិនអនុញ្ញាតឲ្យពួកគេចូលជួបលោកកឹមសុខានៅពន្ធនាគារក៏ដោយក៏ប៉ុន្តែលោកថាតំណាងរាជនឹងប្រមូលផ្ដុំគ្នានៅមុខពន្ធនាគារដើម្បីសម្ដែងមតិជំទាស់ទៅនឹងនីតិវិធីគុំខ្លួនដែលថាបានរំលោភអភ័យឯកសិទ្ធិសភា គូរំលឹកថាលោកកឹមសុខាត្រូវបានតុលាការបង្គាប់ឱ្យឃុំខ្លួននៅពន្ធនាគារតពាំងផ្លុងខេត្តត្បូងឃ្មុំជាង1ខែមកហើយក៏ប៉ុន្តែរយៈពេលជាង1ខែមុននេះតុលាការមិនទាន់អនុញ្ញាតឱ្យតំណាងរាស្ត្រណាម្នាក់បានចូលជួបលោកកឹមសុខាបើទោះបីជាមានការដាក់ពាក្យសុំជាបន្តបន្ទាប់ក៏ដោយ លោកអ្នកនាងស្ដាប់ជាទីមេត្រីព័ត៌មានដាច់ដោយឡែកមួយទៀតដែលដឹងថាក្រុមមេធាវីការពីក្តីមេដឹកនាំបពប្រឆាំងនៅថ្ងៃនេះស្នើទៅតុលាការ ជាផ្លូវការដើម្បីសុំបដូរទីតាំងឃុំខ្លួនលោកកឹមសុខាមកនៅរាជធានីភ្នំពេញវិញក៏ប៉ុន្តែមន្ត្រីតុលាការដឹងថានៅមិនទាន់ទទួលបានពាក្យស្នើសុំនោះនៅឡើយទេរាយការណ៍បន្ថែមដោយកញ្ញាខាន់លក្ខណៈ
លោកសំសកុងមេធាវីម្នាក់ក្នុងចំណោមមេធាវីប្រាំពីរនាក់ទៀតប្រាំពីយុគនេះនៅថ្ងៃសុក្រទី6ខែតុលានេះថាក្រុមមេធាវីបានឯកភាពគ្នាដាក់លិខិតទៅសាលាដំបងរាជធានីភ្នំពេញក្នុងថ្ងៃនេះដើម្បីសុំបដូរទីតាំងឃុំខ្លួនលោកកឹមសុខាលោកបន្តថាការស្នើសុំបដូរទីតាំងឃុំខ្លួននេះដោយសារពន្ធនាគារត្រពាំងថ្លង់នៅឆ្ងាយពិបាកក្នុងការទៅជួបកូនក្តីហើយអ្វីដែលពិបាកនោះ รอการจูปิเพียซาจิมุลกงกระไดมันตรายบานแต่ซาจิสังหารลายเล่ามันแทนประสันบาตุลาการอนุญาตเอาเมียนกาพลัดโดตีตังคุมคลุนโลกกรมสุขแห่หมกพนมเป็นวิ้งเวียนองปลาเพียบงี้สรวดดาวกรมเมทวีขนงการจูปกงกระไดนังงี้สรวดดาวตุลาการขนงการดำเนินการในเตวิธีผ่องได้เป็นสัญลักษณ์ม้อแต่ซาแต่ช่างไงดักกว่าแต่คุมแข็งช่างไงหนึ่งให้บันเฟือเอาในเตวิธีในสลับโทชื่อกระทรวงในสลับโทนั้นมันบานแต่กว่าเราโดยกระทรวงปีสวัสดิ์เพียเป็นสัญลักษณ์ ยังให้บัญชีก็มีวิธีการจีจงเคยสมัยท่าปลาสมัยเมืองกาปลาปะโดนั้นโดยเป็นคำท้าตลาดการกบจรณะเชื่อสักคือตลาดลำโพงหรือสนมไปนั้นนั่งจัดมีเตวิธีให้เราแต่เมียนวัดเมียนเอาไอ้ตามกำหนดค่าในกรมมีเตวิธีหนุนบรรทุกสาวนาการเชื่อเรื่องของอ้อยแต่สู้กวาดในขนมปนในเกี้ยวปนในเกี้ยวมันเป็นที่ตลาดการได้กว่าที่อะไรคุ้มแข็งที่เราฟังด้วยก็ได้คุ้มแบบบ่อเนี่ยแต่ตลาดการสมัยตัวเชื่อท่าโป้อย่างนั้นนะโลกสามสกุลมันแทนท่ากองกระไดบานพระกร
ปีกรมเมธีวีกาปีกได้เอาโลกกำศข้าหนุ่มเตจำก่อนดาบมาถึงตอนปลายเลยไหมดาบมาจิกุระเธอไปจูนเธอโลกแจกรองตัวตกเชื้อชวนนะเธอได้ไปตัวตกน้องพนมเดือนก็ก่อนเนี่ยเป็นไรไทยยังไงยังไงครับการไปทางไอตีมาเผยประมุ่ยใครกันยากระลองหมอกสลาวเตอร์มันบ้านบางฮันมก โลกกำศแห่ขนมเปย์สาวนาคาเต้บรรทบปีกระทรวงมหาดไทยบ้านอาแองแท้บารมีปัญหาสนสกการในนี้บรรทบเอากรมเมธีวีกาปีกได้เอาโลกกำศแห่บ้านได้เชิญปีบรรทบสาวนาคาคล้อยปีโจรุ่มต่อตั้งจิมูจ่ายกรมระยะเป้7 ปีเมาดำใบเตรียมตีเอาเลิกเป้สาวนาคาเราสำอางท่าวัตเมียนกลงใดประเทศคณะปาสุกรุจิตโลกกำศแห่ ตราบานสลาดบงริทนิพนมปิ้งบานมังกรอ้อยคงคลูเนปุนตเนียกีตะแปงคล้องไข่ตะบงขมมกาปิดามไข่กันแย่ดาวเจ้าแท้กบอดจีดปนตายในทางไอตีปีไข่ตุลาโลกกำศแห่บานเจ้งซาลิขัดมุยบังฮอนเลเกฮัตตมปัวเฟซบุ๊กระบอโลกดาวจัดตกกาเจ้าประการนุท้าชิกาโมบังกัดถุนเงอตัวชิยังแน่ฉะกรมอันตรายจีดมีสะพิบรบบารังอัลลามองนังสหรัฐอเมริกาทองโนบานให้การจับคลูนิท้าชิกากำเริ่มกำให้พนันนโยบายนังเตรียมตีไอดาเล่นจีบรรตวน ดาวแท้นำใบไอ้ดำนาการบอชนอกขังมกดำนาการเติร์ดดาวสิไรตรำตรึงยึดติดทอปัญไตลงในยุโรปมันไตรหุ่นซันบานปะดิไซด์ดาวแห่งแท้จิกาอันอวบจับบาดนำใบเดชาสนสกสเทรพิบหนึ่งสั้นเดพิบในกัมพูชีขยมขั้นละกันนะประโยคดีพนมปัญ บาลูนในนิสสัจจิติมิตรัยปรมีนทีในปีนี้จบแต่ปัจจัยบรรทบปีปรมีนอันตรายชีดลุนในนี้ยังนั่งบานสดับบทวิภีมุ้ยในเยี่ยมปีวิธีในการตุบสกัดจราจรบรรลัยได้มีนสารจิตกิมี ปรมีนอันตรายชีดในปีนี้จมรีบชูในโลกเปิลเมตา ព័ត៌មានអន្តរជាតិសម្រាប់ពេលល្ងាចនេះផ្ដោតសំខាន់ទៅលើដំណើរទស្សនកិច្ចរបស់មេដឹកនាំថៃទៅកាន់សហរដ្ឋអាមេរិកនិងកិច្ចព្រមព្រៀងចំនួន12ចំណុចបង្ហាញពីការរីកចម្រើនឡើងវិញនៃទំនាក់ទំនងរបស់ប្រទេសទាំងពីរសហរដ្ឋអាមេរិកនិងថៃមានទំនាក់ទំនងគ្នាតាំងពីឆ្នាំ1839 ทหารรัฐอเมริกันตกไทยเจียโปรตีสโนลสำคัญขนงการตมเนตตมนงเศรษฐกิจซอนเตศกหนึ่งการปงเริงโปรเจตปไตในขนงดมอนอินดูปาซิฟิกนี่ประตามกำหนดตราได้จบไซในเลือกเกฮะตมปอกระทรวงการบริเตรบอสหรัฐอเมริกการตมเนตตมนงระเวียงไทยหนึ่งสหรัฐอเมริกตระบานเกเมืองเคยแถมเมียนเพียบตันตังกันแต่ขลังคราวเปิดได้อุดมสินในประยุทธ์จันอุจ่าเมดึกนอมยูทีไทย ดักนอมเฟอร์รอดประหาการปีแค่อุสเพียชนำปีปอนดับบุญตุ่มและรอดทับปีบาลซิเวลได้ดักนอมดอยลุกไซยิงละได้จีรอดทับปีบาลเกิดเจนปีก้าบอชนาวด์ในปีหนุสหรัฐอเมริกาบันกอลตูหนึ่งจุมรุนจีนยกหยบเอารอดทับปีบาลยูทีไทยเรียบจอมกาบอชนาวด์หนึ่งเงียเตโรกาปงเริงโปรเจทับปไตเวงในขนงดำนักการุคือประเทศต่างปี
บ้านพระอาคาตมเนตตมนงตื่นเลยจมลดมวยจมหนุนรวมเตียงกาเฟอร์สมยุทธประจำฉน้ำชมูโกปราโคลได้เจียสมยุทธทุ่มบมพดเนื้ออาซีปนตายขนมดำน้าตุสนาเกิดระบบไม่ดักน้อมไทยลูกประยุทธ์จันโอจ่าตื่นสหรัฐอเมริกระยะเปลี่ยนใบไงคือจับดามปีไงจันดามสัปดาห์นี้เมียนเกิดโปร่งเปลี่ยนมวยจมหนุนได้เกี่ยเมื่อเคยแถ เชียสัญญาริจมรานในตำแหน่งตำนองระบบโปรตีเตียงปีเตียงวิสัยนโยบายหนึ่งเศรษฐกิจดำนาตุสนาเกจนี่ลูกประยุทธ์จันโอจ่าหนึ่งลูกโดนัลด์ทรัมป์บานโปร่งเปลี่ยนตื่นเลยดับวีจมหนดไฮฟูสกได้แถลงการรวมจมหนดตีมวยไม่ดักน้อมสหรัฐอเมริกบานประกาศสวากุมเลือดดำนาตุสนาเกจระบบไม่ดักน้อมไทยไฮแถนี่คือเจตไงจับนามในการปีพิซซาลังวิ่งขนงกาปัญญาโจรมปงเรื่องซ่อนเตศกซ่อนเตเพียบ หนึ่งสกมาลพิบหนึ่งขนงนบอนอินดูปาซิฟิกหนึ่งดอมบอนใบหนุ่มจำนายจำนวนตีปีดอจำนวนตีปรำในสิกได้ทลายการรวมหนุ่มคือเพียกีแตงปีบานโปร่งเปลี่ยงขนงกาปัญญาเฟอร์ออยโปรตีแตงปีตัวบานพอประยอยตัววิ่งตัวหมกรวมแตงการเรียบจอมปงเริงตุ่มเนตตุ่มนงโยเทียเอากันแต่จัดสนัดหนึ่งเรียบจอมการเฟอร์สมยุทธประจำฉน้ำ กูปราโคหลังเวงจำนวนตีประมวยสหรัฐอเมริกนังไทยบานบัญชีปีกาสหการเนี่ยขนงกาปงเริงซ่อนเตศส่งสุเทรพิบในขนงนบอนได้ดอมบอนแตงลูกดาวสำคัญตื่นเลยดอมบอนสมดจนขังตะบงคือเพียกีแตงปีบานโปร่งเปลี่ยงจมรุ่ยเมียนกาดาวสไลด์ดาวิสันเตวิธีประดาวสำคัญตื่นเลยฉบับสมดได้จริงต่อองกาสหประชาชาติในชั้นนำมวยป้อนประมุ่นโดยแปดสิบปี รวมเตียงฉบับอันตรายจิตเซิงเซิงติดไฮเตียมเตียเอาเมียนซ่อนเตเพียบขนงกาเฟอร์เนวิจอหนึ่งยนฮอฮาวฉลองกัดดอมบอนุเจียสกอลปัญหาในอุปทวีปเกาหลีคือสหรัฐอเมริกนังไทยบานสำแดงการปลุยบารมีดำนาการระบบเกาหลีขันจึงแต่บัญชาละบองอาวุธโดยเคลียร์เจียบนโตบนโตไฮจมรุ่นออยปฏิเสธเซิงเซิงติดปมเป็นตามสิกได้สำหรับตำรวจไทยระบบองค์การสหประชาชาติ ขนงกาดะสมเพียรเลือกโกเรขันจึงดำใบจมรุ่นอเมียนกาจอจ่าดอสไรดาวสันเตวิธีจมหนุ่ยตีปรำปีในสิกได้ทลายกาโลกตรามจัดตกโปรตีไทยท่าชีโปรตีดาวตูนิตียังสำคัญในขนงดอมบอนอาเซียนหนึ่งกอมโตรไทยจะได้กู้ปงเริงสมัติเพียบดำใบปงเริงซ่อมเตศกในขนงดอมบอนหนึ่งปีพุบลูกรวมเตียงกาประโยชน์ประช่างอำเภอเพรแวกกรรมกาจาราจอเครื่องยนต์กาจุนโดมนุ หนึ่งกาจุนโดสัตว์ปริจิตามเพื่อกีแตงปีหนึ่งบังการกาบรรดาลหนึ่งเพื่อกาจะมวยเคลียเอากันแต่จัดสนับแทมเตียดเลยจุ่มเนียนจารกรรมจำนวนตีประบายคือไม่ดักน้อมไทยลูกประยุทธ์จันโอจ่าบานปัญญาในจุ่มปูมุกไม่ดักน้อมสหรัฐอเมริกลูกตรามท่าหนึ่งเรียบจอมกาบอชนาทเอาซ่อมสลบติดตามคลำซาในรถทอมนุนระบอบประเทศไทยดาวิสไรหนึ่งตรำตรึในชั้นปีปอนด์ดับประบาย ไฮทีเนียขนงกาปงเริงอเมริการุปสุดมนุหนึ่งสุดสไลเพียบเจียมูลธานระบบโปรเจียปูรอดจำนวนตีประมวลหนึ่งจำนวนตีดับในสิกได้ทลายกาคือไทยนังสหรัฐอเมริกบานประดาวตะเลกาปงเริงวิสัยปีนิจกรรมดาวิบังการและคันเพลย์ฉบับมวยจำนวนบอลแทมติดขนงกาบังการกาวินิจุขณะได้ตมโฮมปีนิจกรรมระเวียงโปรตีแตงปีในเปรปัจจุบันเมียนจิตมุพยปรามปอนเลียนดอลาอเมริก จำนวนตีดับมวยหนึ่งตีดับปีคือดาวตะเลอตำแหน่งตำนองระเวียงโปรเจียปรอดในโปรตีแตงปีคือปงเริงเอาโปรเจียปรอดหนึ่งโปรเจียปรอดเมียนตำแหน่งตำนองเคลียร์กันแต่ครั้งหายไปปัจจุบันนี้นิสัตระบอไทยเชียงปรำปีปอนเนี่ยกำปองตายบรรโตการศึกษาในสหรัฐอเมริกจำนายกรมเนี่ยสมัจจพิสคอบระบอสหรัฐอเมริกเชียงปรำปอนเนี่ยทะเลาะบานหนึ่งกำปองบ่มเป็นกิจการมนุษย์ถ่อในขนงโปรตีไทยลูกประยุทธ์จันโอจ่าหนึ่งโลกรัม ก็บานโปร่งเปลี่ยนโครงการรวมลึกคูปีโรยฉน้ำในการตุ่มนงระบบโปรตีแตงปีคือจับปีฉน้ำมวยปอนปรำใบโรยดับปรำใบดอยฉน้ำปีปอนดับปรำใบได้ปีที่รวมลึกนี่หนึ่งเฟืองเลยฉน้ำปีปอนดับปรำใบฉน้ำเกลียวไทยเจียโปรตีได้เมียนเซตเกตทมลมดับตีปีเนื้อดับบอลอาเซียนเน่บอลโตปีโปรตีอินโดนีเซียเนี่ยตามด้านสถานภาพนโยบายบานให้โปรตีไทย ท่าเชียประเทศได้เมียนโกนโยบายการบริเตบอดแบนเติบบานพอลออดอประเทศจิตคือโกนโยบายมันประกันไอแทงโมฮาอำนาจเสรีหรือกุมนีคือบานบัญชีประเทศปีกาดะอนานิกรมหนึ่งบัญชีมันเอาปะปอลปีสมัยสังเครียมโลก
ปัจจุบันได้กู้พันธกรรมทมมมพดระบบไทยคือสหรัฐอเมริกาบนโต๊ะโมกโปรตีนหนึ่งตีใบคือโปรตีจุปนบอสซอมพีบาลอนิสัตย์กิติมิตรในจำนวนยุโรเคยท่าบรรลัยพลายคือชราลุลุบได้เชื่อมรายการกัมพูชีตะบานนอมโจลปีปฏิบินามหนึ่งปฏิไทยในจำนวนยุโรเคยท่าบรรลัยเท่านู้ปูปิงตะดาวิสาจิตกิมีได้ถวยปะปอลสกพิบดอนเนี่ยปราปรากาดันนี้ปรวัติหลบหน้ารัฐบาลตุบสกัดกาดันนี้อายมีนประสิทธิพิบดำใบจินีสกพิบปรวัติขบันทายทำไมนี่ลูกนิรันดร์เทียนแสนหักบานชลายต่อวิ่งดาวิสได้บรรทุปรวัติจินุท่าติงมันกู้ตายปีนัดมือคนไหนท่าตาบรรลัยแบบน้ำมีนสารจิตกิมีนั่งบรรลัยประเพณะได้ขมิ้นจิตกิมีได้ลูกท้าชีเวียงสดใดบรรทุตายรอดทับิบาตากูมีนวิธีในการโดยไม่คล้าดำไปตุ๊บสกัดกาจราโจบรรลัยดำมีนสารจิตกิมีนี้สมสดาบเกิดสมพีระวียงโลกคนพิธีชื่อมวยนั่งโลกซอมวิตูนิยุไม่เชื่อมันโดยสักษานั่งอภิวัตกาศิกรรมกัมพูชีหากกัดจะเสด็จโดยต่อตื่นจำนวนส่วนโลกซัมวิตูทำไมนี้มีการจับอารมณ์จราอ่อนระหดดอนยูรอนไรกบันเลิกหลังได้ปีบรรลัยมีจีดกิมีให้มีการนายนอมท่าเอาเจียบรอดนั้นประหยัดกลมติ้งบรรลัยมีจีดกิมีโลกซัมวิตูบัดองค์การเสด็จคือเจียองค์การได้ใบหางกสิกรรมให้ถอยการแปะป้อนตระหนักปัญญาดีได้สมดุลที่มวยได้เวียดีจังดังคือตาทมได้เติมใบตุบสกัดกาจราจรบรรลัยมีจีดกิมีป้าป้อนสกปรีบันบ่าปัญหาสมองยังถือดังทาตาปลายกิมีน้ำเมาปีนาจังนั้นนะบ่าเมาปีนาให้ตาเวียจราจรอย่างไม่เป็นนั้นคือยังอาจจะประดานทางตายังกูตกต่ำมาปัญหาที่ปีคือจะต้องจำนำการตรวจนักจิตได้ผลิตภัณฑ์แต่นอมโจมเมานั้นคือเติมเงินทางการควบคุมหรือต่อทางผู้ตะเกียบอนามัยนั้นตัวการตรวจนักจะตามสองตาสองดานั้นจะอาจสองสอบสำหรับการบริโภคในขนมสกมายหรืออัพหรือก็สองดานั้นเวียจังใหญ่ทาสาธิตโตสาธิตซีนีนั้นเวียคู่เจียงจังจังยังตรึเมื่อการผู้การตรวจนัดเวียดนั้นให้ประชาชนไปสำหรับในขนมประเทศตีมุ้ยคือไก่เนียนเพียงเงี้ยจีเพ็ดเนียงเงี้ยสอบสายการติดตามนั้นก็ประชดตือเพื่อการสับสายเราจะจัดก่อดำไปเอาจัดก่อนั้นเพื่อการดำเขาตามกูกาอย่างเฮาหนะเบอร์มันปลาจังใหญ่ทาสไรเรียนสเปซคือกอดอาดำตกตามกูกาสวัสดิ์เพียร์ตัวกูดอักริคัลเชอร์ปฏิสุริโกการวัดกิจกรรมลอโนได้จังเมนัยทายังจับตามปีกไหลก็ปีกไหลเนี่ยเมาหายประกอบเมาทางการควบคุมแล้วโดยจะกดกระปุกเพื่อสอบไงนี่คือมีในทางตาตรวจนัดตามสาชัยสายเมื่อทางตาเราจะพอนั้นอาจจะเรียนสาธิตมีหรือออดหรืออะไรอย่างคือกดตัวกาแท็กจีประจำนั้นยังคืออาจทัวร์บานลงวิตู้จมูกมาเตะแต่ทาเอาอย่าไปเชียร์บอลรถกลมติ้งมาลายแต่มีจิตกิมีปากปอสกปรกนั้นไปเชียร์บอลรถเธอไม่เติมอาจเมื่อดังกล่าวเต๋อเบอร์ขณีมีนจมไหนดังพนักหนึ่งพองบ้านบาดจิตตุเต๋อคือมีนกาจมน้ำคลาสสันไตมันอาจตั้งเป็นออเต้ตัวสาธิตกิมีนั้นเรียบานประกอบโจลขนมปลายเอาให้บานประกอบโจลขนมปลาตะพอลนั่งเอาให้จังไปคลับสังเกตแบบเพจน้ำคลั่งนั่งเมียนทงคลั่งยังกอดอาหัดตั้งมาไหนก็เพจน้ำคลั่งอ่อนเมียนทงคลั่งเตะไอ้แบบเพจน้ำคลั่งนั่งแกหายแบบเพจน้ำแต่เจียบป้อนเมียนในทางอยู่โจระขังขนมดำขนมสลัดนั่งอ่อนหลิงจังคือยังเมื่อปีรูปเรียงขังกระอับดังเดชหรือก็เมียนเด็กบอลคลั่งทางกอดเมื่อเคยแบบสังเกตสลัดนั่งเมียนตะเกียบเมียนไอซีนั่งตีมีจึงก้าอาเปิลไดเออร์ตะเกียบก็ปรุงอาซีกดบันมันตัวนั่งไปให้กดบันเท่าเดียวออนเดี๋ยวบัตรเว้นในตอนนั้นผลัดพอลนั่งในตอนเมียนจีกีมีนได้จังบ้าจังเดี๋ยวลูกตาตาย
การกำกงโตรนั้นสาธารณสุขระดับนำไปอ่อยนั่งบรรอาเตอร์ด้วยจมพวกประพบในบรรลัยนึงพลายเชื้อเมียนจีดกีมีปังปอนสองเพียรนั่งมาวินาได้เลยไปตุ่มบ้าคือเชื้อตู้เต้คือพิจารณ์ยังดังให้ทางแปลงบรรลัยในขนมประเทศแปลงบรรลัยนอนโจมเอาปีกางกระยำเฮียนเตถ้าไกลสับปมบุญเพียรอยคือเมียนสาธารณสุขปีนี้เวียเจียจีกีมีหรือว่าเวียเจียพนันปูปีนี้ คือก็ออกมูลโลกิตัวบรรลัยนอนโจปีบอร์เตมีนจีดกิมิชรานจริงหรือก็บรรลัยตามขนมสลบเยื่อมีนจีดกิมิชรานจริงยังอ่านปังมังทางแข็งเยื่อมีนชรานจริงหรือการขนมเยื่อมีนชรานจริงเต๋อลูกตาเยื่อทั่วเตะบางยังหันตังแต่ตามปริมาณได้ปลาปลาจึงก้าวประเภทคลาสนั้นบรรลัยแข็งกร้าวนั้นคือมีนกิมิชรานจริงขนมสลบเองยัง ตอนนี้ผมเป็นอาทิตย์ทางขนมสลบนั้นเมียนชรามเจียงกันกลายเป็นประเภทบรรลัยหรือพลายเชื่อไว้ขนาดใดเกณฑ์ยมดักจีกิมีได้ถวยปังปอสกับเพียบเราไปดูจีตูเตอร์บรรลัยปุ๊บพลัดจีตูเตอร์บรรลัยเตะตรงสนังทางโดยไปเตาไปบกโกหรือก็ขัดน้ำไปเวียนยรองครูปีกาสัตว์ลัดพลานนั้น ยังคือเกตราประสาทเทปีนี้นั่งสารเพียงโรงงานดังบานเต้ปรดขมายังประมาณพิโรยเฮยหรือจำนวนประมาณเนี่ยฮะแต่มีนกาปักปอลปีบรรลัยหรือปลายเชอร์จิตกี่มิลบ้างยมอับเมียนตัวเลยเต้ปรัวยังอับเมียนตัวจึงกาเป็นคลาสกดปอล ปอลรามไรเราเป็นปอลรามไรยังอัดดังแต่ก็ปอลเองยังก็ปักปอลอุตหะปักปอลกระดอลคลายปักปอลกระดอลสูดไอ้ผักกอดยังตั้งตอนนั้นตัวตาเรียงยูเด้อมันก็อาทาสลับหรือก็ไอ้ยังตัวชนะเองยังจังบางยังอัดดังทางนั้นยังเมาปีไอ้การดับเป็นยังทางสลับดูซาจึงมีสูดหรือก็จึงมีคลายมายังด้วย จนในปัจจุบันเพียงชราเมียนการระดมได้ไหนลุงป้าการะเพียงเพียงนั่นคือขวดจึงเอาจราอันคือขวดจึงเอาหรือก็วอลมุกให้ได้ยังเคยไงทำไมนี่ปีใบไงมันนี่คือเมียนกอดบังนำสมัยเลยกอดสลับในนั่งกันเลยแต่ไม่ดองปัญหานี้กับปงแต่เกจจับอารมณ์คลั่งดำน้ำสไลด์มันต้อนหนึ่งจังใบบัมพอนไปตาเกอาจเฟอร์ใบบานป้ายังนึกแต่อาจจะใส่ปัญหาหนึ่งบ้างปัญหาที่มุ้ยคือเรียกเราทำแบบเตยเพื่อการตกสกัดจิตใจการนอนโจลในผลิตภัณฑ์นั้นตามกลุ่มแดนให้นั่งเมียนการตรวจเ
đọc ra và tốt màu nâng cứ tệ tông cả non châu đáy bản đáy xa thịt tí mì. Nên này thà xong phải cả các cam nâng miền thàm bồ miền chi tí mì ấy nâng cứ lời ăn vật cho bạp ở tầng rắn. Chỉ vì xếch ở bậc hết năm đây đó cho bạp bọc cảm chìa dưỡng bàn hàng khóa màn áo cạp ra. Bản đáy có dân khuyên miền trả ra cho con ở tam tí xa đây. Dân mình đang thà ta châu màu đồn đầy chế bản đáy. Dân khuyên miền trả ra cho nó không thể cảm chìa dưỡng hay tại bằng hàm ấy cứ thôi ao giờ cả chỉ có quạt tinh do từ prapra sản phẩm bằng loại phao các cam phao quạt này hay bằng hàm đẹp phê với những cứ dùng thôi cả phần đọc đào từ đó cả chỉ có ao làm có từ ta mà cô ca thòm chia từ có ta mà cô ca ăn vật các cam lo nên để prapra nơi trà thiệt nên nút đầu miền ca trong thời gian từ có prapra trà thiệt tiếng nói thảo niên sự vật hiệp nhận tạm bày tiếng nét phát lật tiếng nét bồi phố cư miên sự vật hiệp nhận học hình. บาลอนในสาชิติมิตรัยมุดมิจฉาปรมีในทางนี้ขีมัดสมสังไข่ปรมีนลังวิ้งกระทรวงมาพิจัยในทางนี้บานประกวดสุดออยเมติวีบรอดทับอีบาลดักปีพดดัง ទៅតុលាការកំពូលសូមរំលាយគណៈបកប្រឆាំងតាមបណ្ដឹងរបស់គណៈបកចំនួន2ដែលគ្មានអាសនៈក្នុងសភាដែលបណ្ដឹងសូមឲ្យរំលាយគណៈបកប្រឆាំងក៏ប៉ុន្តែអ្នកខ្លមើលនិងអ្នកច្បាប់លើកឡើងថាបើសិនជាតុលាការកំពូលសម្រេចរំលាយគណៈបកសង្គ្រោះជាតិចោលមែនពួកគេថាប៉ះពាល់ដល់ស្ថាប័នធំធំរបស់ជាតិដូចជាប៉ះពាល់ដល់រដ្ឋសភាប៉ះពាល់ដល់
สมาชิกกรมประชาคุมระบบคณะปราบช้างหนึ่งปะปอดอลโกจูบงพงได้ผู้กิจท่ามีตรามุ่ยในรถถมโดยบันใจท่าสพีตรามีสมาชิกอย่างเต็มมาโรยมาเพย์มาโรยมาเพย์ปัจจัยผู้กิจท่าบาร์รมลีคณะปราบช้างเจ้าอาสนะหาสปรามระบบปราบช้างตรามารุลีหายคณะปราบจิจุนมีนแต่หกสับใบปกติท่าจำเลยนี้นั่งถ้วยออยสพีมันเป็นหลิงหายปะปอดอรถัดบ้าท่ามันสลบจับกันอันนี้ปกติท่าอาจยังถ้วยออยกรรมชี้มีนผิดบุกโวก็เป็นตาจูจังนะยังเคยท่าขณะปะพิจุนบันรุ่งกะรันนี้ดอกใดตลากากมูลเฮยระบายกามุ้ยบารกเคยท่ากรรมโกรุ่งจัสเตอร์แต่ถึงอ้อในกรรมชี้กมปุ้งถ้วยกาในขนงกสัญญาอย่าปีเลยหายได้ปัญหานี้ปุกิธาโรงพอลปะปอจิชรันดอลอัฐประยอยระบบกรรมโกได้ถึงนี้ดาวจิบับกานีบาลอนิสัตคิติมิตรัยกรรมทิพย์สายระบบวีดีเลปินิชอบได้ปัจจัยขณะนี้ชมบันยมสุขอนนังสะไครพสายโซมกุลนังสมจิมริบลี